ޑީޕީއެސް ޓެލެކްލާސް. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ދުވާފަރު ޕްރައިމަރީ ސްކޫލްގެ ޓެލެކްލާހަށް ހުރިހާ ކުދިންނަށް ވެސް މަރުޙަބާ. މިސް މި ހަފްތާ ތިކުދިންނަށް މި ބައްދަލުކޮށްލީ ތިކުދިންގެ ދިވެހި މާއްދާ ނަގާލަދޭން ވެގެން. ކޮބާ، ހުރިހާ ކުދިން ފިލާވަޅަށް ތައްޔާރުތަ؟ ތައްޔާރު ދޯ؟ އެހެންވެ ދެން ހިނގާ އަވަހަށް ފިލާ ފެއްޓުމުގެ ކުރިން ދުޢާ ކިޔާލަމާ. ކޮބާ، ހުރިހާ ކުދިން ދުޢާ ކިޔާލެވިއްޖެތަ؟ ދުޢާ ކިޔާލެވިއްޖެ ދޯ؟ ދެން ހިނގާ ދުވަހުގެ ސުރުޚީ ހޯދާލަން. ތިކުދިން މި ހަފްތާގެ ސުރުޚީ ހޯދާލަން ތިކުދިން އެބަޖެހޭ ކުޑަކުޑަ މަސައްކަތެއް ކޮށްލަން. އެގޮތުން މިސް މިހާރު ތިކުދިންނަށް ދީފަ އޮންނާނެ ތިން ލަފްޒެއް. ސްކްރީން އެބަ ފެނޭތަ ތިކުދިންނަށް؟ ބަހުގެ ދަރަޖަ ދިވެހި. މި ތިން ލަފްޒު ބޭނުން ކޮށްގެން ތިކުދިން މި ޖެހެނީ މިއަދުގެ ސުރުޚީ ހޯދަން. މި ތިން ލަފްޒު ވެސް ހިމެނޭނެ މިއަދުގެ ސުރުޚީގަ. ތިކުދިން ޖެހޭނީ މި ތިން ލަފްޒު ބޭނުން ކޮށްގެން ދުވަހުގެ ސުރުޚީ ހޯދާލަން. ތިކުދިންނަށް މިސް ދޭނަން 1 މިނެޓު. ތިކުދިން ޖެހޭނީ މިއަދުގެ ސުރުޚީ ބުނެލަދޭން. މިސް ބަލާނަން ކޮން ކުއްޖަކަށްތޯ މިއަދުގެ ސުރުޚީ ފުރަތަމަ ދިމާކޮށްލެވޭނީ. ކޮބާ، ވަރަށް ތަފާތު ޖަވާބުތަކެއް މި އަންނަނީ. ކޮން ކުއްޖަކަށްތަ މި ދިމާކޮށްލެވުނީ؟ އަޅެ ހިނގާ ބަލާލަމާ ދޯ. ދެން ހިނގާ ބަލާލަމާ ދުވަހުގެ ސުރުޚީއަކީ ކޮބާތޯ؟ ކޮން ކުދިންނެއްގެ ޖަވާބެއްތޯ ރަނގަޅީ؟ މިއަދުގެ ސުރުޚީއަކީ ދިވެހި ބަހުގެ ދަރަޖަ. ކޮބާ މި ސުރުޚީގެ އެބައޮތްތަ މިސް ދައްކާލި ތިން ބަސް؟ އެބައޮތް ދޯ؟ ދިވެހި ބަހުގެ ދަރަޖަ. ކޮބާ ރަނގަޅު ޖަވާބު ބުނެލަދިން ހުރިހާ ކުދިން ވެސް ވަރަށް މޮޅު. ކޮބާ މިއަދު ސުރުޚީއަކީ ދިވެހި ބަހުގެ ދަރަޖަ. ވަރަށް ރަނގަޅު. ދެން ހިނގާ ހުރިހާ ކުދިން ދުވަހުގެ ލާނިން އިންޓެންޝަނަށް ބަލާލަމާ. އަހަރެމެން މިއަދު ދަސްކުރާނީ ދިވެހި ބަހުގެ ދަރަޖަތަކަކީ ކޮބާކަން، ދިވެހި ބަހުގެ ދަރަޖަތައް ވަކިކޮށް ލިޔަން، ދިވެހި ބަހުގެ ދަރަޖަތައް ބޭނުންކޮށްގެން ތާވަލް ފުރިހަމަކުރަން. ދެން ހިނގާ ސަކްސެސް ކްރައިޓޭރިއާ ބަލާލަމާ. އަހަރެމެން މިއަދު ކާމިޔާބުވާނީ ދިވެހި ބަހުގެ ދަރަޖަތަކަކީ ކޮބާކަން އެނގުމުން، ދިވެހި ބަހުގެ ދަރަޖަތައް ވަކިކޮށް ލިޔުމުން، ދިވެހި ބަހުގެ ދަރަޖަތައް ބޭނުންކޮށްގެން ތާވަލް ފުރިހަމަކުރުމުން. މިސް މި ހަފްތާ ތިކުދިންނަށް ނަގާލަދޭން މިއުޅެނީ ދިވެހި ބަހުގެ ދަރަޖަތައް ދޯ؟ އެގޮތުން މިސް މިހާރު މިއުޅެނީ ތިކުދިންނަށް ބުނެލަދޭން ވެގެން ދިވެހި ބަހުގެ ދަރަޖަތައް ބެހިގެންވާ ބައިތައް. ހިނގާ ބަލާލަމާ ދޯ؟ ދިވެހި ބަހުން މުއާމަލާތު ކުރުމުގަ މުހާތަބު ކުރެވޭ ފަރާތަކަށް އެކަށީގެންވާ ދަރަޖަ ބޭނުންކޮށްގެން މުހާތަބު ކުރުން. އަހަރެމެން ވާހަކަ ދައްކާ މީހެއްގެ ސަބަބުން އަހަރެމެން އެ ވާހަކަ ދައްކާ ދަރަޖަ ބަދަލުވޭ. މިގޮތުން އާންމުކޮށް ބޭނުން ކުރަނީ ތިން ދަރަޖައެއް. އެއީ އާދައިގެ ގޮތް، މާތް ގޮތް، އެންމެ މާތް ގޮތް. އެގޮތުން އާދައިގެ ގޮތަށް އަހަރެމެން މި މުހާތަބު ކުރަނީ އަހަރެމެން އަމިއްލަ ނަފްސާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާއިރު، އަދި އަހަރެމެންގެ ގާތް އެކުވެރިއެއް ނުވަތަ ރައްޓެއްސަކާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާއިރު ނުވަތަ އެމީހަކާ ވާހަކަ ދައްކާއިރު އަހަރެމެން ބޭނުން ކުރަނީ އާދައިގެ ގޮތް. އަދި އެންމެ މާތް މީހެއްގެ ގޮތުގައި ނުވަތަ އެންމެ މާތް މީހެއްގެ ގޮތުގައި ނުހިމެނޭ މީހުންނާ އަހަރެމެން ވާހަކަ ދައްކަނީ އާދައިގެ ދަރަޖައިން. ވަރަށް ރަނގަޅު. ހަމަ އެގޮތުން މާތް ގޮތަށް އަހަރެމެން ވާހަކަ މި ދައްކަނީ އާންމު އާދައިގެ މީހުންނަށްވުރެ ކޮންމެވެސް ގޮތަކުން މުޖުތަމަޢު ގަބޫލުކުރާ ރޮނގެއްގަ ފާހަގަކޮށްލެވޭ، އިޙްތިރާމް ކުރެވޭ މީހުންނަށް. މިސާލަކަށް އިސް މަގާމުގަ ތިބޭ މީހުންނަށް އަހަރުމެން ވާހަކަ ދައްކަނީ މާތް ދަރަޖައެއް ދޯ؟ އެންމެ މާތް ދަރަޖައަށް އަހަރުމެން ވާހަކަ ދައްކަނީ އިންސާނުންގެ ތެރެއިން އެންމެ މާތް މީހުންގެ ގޮތުގަ ދެކޭ މީހުންނަށް. އެމީހެއްގާގެ ހުންނަ ސިފަތަކެއްގެ ސަބަބުން އެމީހަކަށް ވާހަކަ ދެއްކެވޭ ދަރަޖަ އެބަ ބަދަލުވޭ. މިސާލަކަށް އަހަރުމެން ވަރަށް އިޙްތިރާމް ކުރާ މީހަކަށް އަހަރުމެން ދައްކާނެތަ އާދައިގެ ދަރަޖައެއް؟ ނުދައްކާނެ ދޯ؟ ވަރަށް ރަނގަޅު. މިސް ދެންމެ ތިކުދިންނަށް މި ބުނެލަދިނީ ދިވެހި ބަހުގެ ދަރަޖަތައް ބެހިގެންވާ ބައިތައް ދޯ؟ ދިވެހި ބަހުގެ ދަރަޖަތައް މި ބެހެނީ ކިތައް ބަޔަށް؟ ތިން ބަޔަށް. އެ ތިން ބަޔަކީ އާދައިގެ ގޮތް، ވަރަށް ރަނގަޅު. ދެން މާތް ގޮތް، ދެން އެންމެ މާތް ގޮތް. ވަރަށް ރަނގަޅު. މިސް މިހާރު މިއުޅެނީ ތިކުދިންނަށް މި ތިން ދަރަޖައިގެ މިސާލުތައް ބުނެލަދޭންވީ. ބުނުން މީ އާދައިގެ ގޮތް ދޯ؟ ބުނުއްވުން މީ މާތް ގޮތް. ބުނުމުގެ އެންމެ މާތް ގޮތަކީ ވިދާޅުވުން. ދެން މި ބަލާލަނީ އަނެއް މިސާލަށް. ފެންވެރުން މީ އާދައިގެ ގޮތް. ފެންވެރުމުގެ މާތް ގޮތަކީ ފެންވެރުއްވުން ދޯ؟ ފެންވެރުމުގެ އެންމެ މާތް ގޮތަކީ ކޮން ގޮތެއް؟ ކޮން ކުއްޖަކަށް އެނގެނީ؟ ނާނޭފުޅު ފިއްލެވުން. ވަރަށް ރަނގަޅު. ކެއުން މީ އަހަރެމެން އާދައިގެ ގޮތަށް ވެސް ބޭނުންކުރާ ގޮތް ދޯ؟ ކެއުމުގެ މާތް ގޮތަކީ ކޭންބެއްލެވުން. ވަރަށް ރަނގަޅު. ކޮބާ ކެއުމުގެ އެންމެ މާތް ގޮތަކީ؟ ކޮން ކުއްޖެއްތަ މިސްއަށް ބުނެލަދޭނީ؟ ފަރިއްކުޅުއްވުން. ހާދަ މޮޅޭ މި ކުދިން. އައުން ދިއުން މީ އާދައިގެ ގޮތް. ކޮބާ އައުން ދިއުމުގެ މާތް ގޮތަކީ؟ ދުރުވުން. ވަރަށް ރަނގަޅު. ކޮބާ އައުން ދިއުމުގެ އެންމެ މާތް ގޮތަކީ؟ ވަޑައިގަތުން. ދެން ތިކުދިން މިސްއަށް ބުނެދީބަ، އާދައިގެ ގޮތް އަހަރެމެން ބޭނުން ކުރަނީ ކޮން ބަޔަކަށް؟ އަހަރެމެން އަމިއްލަ ނަފްސަށް މުހާތަބު ކުރާ ވާހަކަ ދައްކާއިރު، ދެން ގާތް ރަހުމަތްތެރިންނަށް ވާހަކަ ދައްކާއިރު އަހަރެމެން ބޭނުން ކުރަނީ އާދައިގެ ގޮތް. ވަރަށް ރަނގަޅު. މާތްގޮތް އަހަރެމެން ބޭނުން ކުރަނީ، މާތްގޮތް އަހަރެމެން ބޭނުން ކުރާނެ އަހަރެމެން މައިންބަފައިންނަށް ވާހަކަ ދައްކާއިރުވެސް، އަހަރެމެންގެ މުދައްރިސުންނަށް ވާހަކަ ދައްކާއިރުވެސް، އަދި މަތީ މަގާމްތަކުގަ ތިބޭ މީހުންނަށް އިޙްތިރާމް ކުރުމުގެ ގޮތުން އަހަރެމެން ވާހަކަ ދައްކަނީ މާތް ގޮތަށް. ވަރަށް ރަނގަޅު. އެންމެ މާތް ގޮތަށް އަހަރެމެން ވާހަކަ ދައްކަނީ ކޮން ބަޔަކަށް؟ އެންމެ މާތް ގޮތަށް އަހަރެމެން ވާހަކަ ދައްކަނީ ތަންތަނުގަ ހުންނަ އެންމެ އިސް ވެރިންނަށް. މިސާލަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ދޯ؟ މިސާލަކަށް، މިސާލެއް ބުނާނަމަ، ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވިއޭ ދޯ؟ މިފަދަ ގޮތްގޮތަށް. ކޮބާ ތިކުދިންނަށް ސާފުވެއްޖެތަ؟ ސާފުވެއްޖެ ދޯ؟ މިސް ދެންމެ ތިކުދިންނަށް މި ބުނެލަދިނީ އިންސާނުންނަށް ވާހަކަ ދައްކާއިރު ބޭނުންކުރާ ތިން ދަރަޖަ ދޯ؟ މިސް މިހާރު ތިކުދިންނަށް ބުނެލަދޭން މިއުޅެނީ މާތް ﷲ ޒާތުފުޅަށް ނިސްބަތްކޮށް ވާހަކަ ދެކެވޭ އިރު ބޭނުންކުރެވޭނެ ދަރަޖަ. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޒާތުފުޅަށް ނިސްބަތްކޮށް އިވުމާ، ފެނުމާ، ބެލުމާ، ކުޅަދާނަވުން ފަދަ އެންމެހާ ބަސްތައް ބޭނުން ކުރެވޭނީ އެކަލާނގެ ޒާތުފުޅަށް ޚާއްޞަވެފައިވާ އިލާހުވަންތަ ބަސްތަކުންނޭ. އަހަރެމެން ﷲ ޒާތުފުޅަށް އާދައިގެ ގޮތް ބޭނުން ކުރެވޭނެތަ؟ ބޭނުމެއް ނުކުރެވޭނެ. އަހަރެމެން ﷲ ޒާތުފުޅަށް ބޭނުންކުރެވޭ ބަސްތަކަކީ ޚާއްޞަވެފައިވާ އިލާހުވަންތަ ބަސްތަކަކަށް ވާން އެބަޖެހޭ ދޯ؟ ހިނގާ މިސާލަކަށް ބަލާލަމާ، ވާހަކަ ދެއްކުން މީ އާދައިގެ ގޮތް. ﷲ ޒާތުފުޅަށް ޚާއްޞަވާ ގޮތަކީ ބަސް ވަޙީ ކުރެއްވުން. ވަރަށް ރަނގަޅު. ފެނުން މީ އާދައިގެ ގޮތް. ﷲ ޒާތުފުޅަށް ޚާއްޞަ ގޮތް ދެކެވޮޑިގެންނެވުން. ﷲ އީ ހުރިހާ ކަމެއް މޮޅަށް ދެކެވޮޑިގަންނަވާ އިލާހެއް. މިފަދައިން ދޯ؟ އަޑު އެހުން މީ އާދައިގެ ގޮތް. އައްސަވާ ވޮޑިގެންނެވުން މީ ﷲ ޒާތުފުޅަށް ޚާއްޞަވާ ގޮތް. ﷲ އީ ހުރިހާ ކަމެއް އައްސަވާ ވޮޑިގަންނަވާ ފަރާތެއް ދޯ؟ ބެލުން މީ އާދައިގެ ގޮތް. ބައްލަވާ ވޮޑިގެންނެވުން. ﷲ އީ އެންމެ މޮޅަށް ބައްލަވާ ވޮޑިގަންނަވާ ފަރާތެއް. ދީލަތިކަން. ﷲ ޒާތުފުޅަށް ޚާއްޞަވާ ގޮތަކީ ދީލަތި ވަންތަކަން. ﷲ އީ އެންމެ ދީލަތިވަންތަ އިލާހޭ. ކޮބާ ސާފުވެއްޖެތަ؟ އަހަރެމެން ﷲ ޙަޟްރަތަށް ދުޢާ ދަންނަވާއިރުވެސް ﷲ ޒާތުފުޅަށް ޚާއްޞަވާ ބަސްތައް ބޭނުން ކުރާނެ ދޯ؟ ކޮބާ މިހާރު ތިކުދިން ސާފުވެއްޖެތަ؟ ﷲ ޒާތުފުޅަށް ޚާއްޞަވާ ބަސްފުޅުތަކަކީ ކޮބާކަން؟ ސާފުވެއްޖެ ދޯ؟ ވަރަށް ރަނގަޅު. މިސް މިހާރު މިއުޅެނީ ތިކުދިންނަށް ބުނެލަދޭންވެގެން ކީރިތި ރަސޫލާ ނިސްބަތްކޮށް ވާހަކަ ދެކެވޭ ދަރަޖަ. ކީރިތި ރަސޫލާ ޚާއްޞަވެފައިވާ ވަކި ބަސްތަކެއް އެކަލޭގެފާނަށް ނިސްބަތްކޮށް ދެކެވޭ ވާހަކަތަކުގަ ބޭނުންކުރެވޭ. އެކަލޭގެފާނަށް ނިސްބަތްކޮށް ދެކެވޭ ވާހަކަތަކުގަ އަހަރެމެން ބޭނުންކުރަން މިޖެހެނީ ޚާއްޞަ ބަސްތަކެއް ދޯ؟ ހިނގާ މިސާލަކަށް ބަލާލަމާ. ހިނގުން މީ އާދައިގެ ގޮތް. ރަސޫލާ ޚާއްޞަވާ ގޮތަކީ ފައިންޕުޅު ބީއްސެވުން. މަރުވުން މީ އެންމެ އާދައިގެ ގޮތް ދޯ؟ ރަސޫލާ ޚާއްޞަ ގޮތަކީ ސުވަރުގެ ވަޑައިގަތުން. ރަސޫލާ ސުވަރުގެ ވަޑައިގަތުން. ވާހަކަ ދެއްކުން މީ އާދައިގެ ގޮތް ދޯ؟ ޙަދީޘް ކުރެއްވުން. ރަސޫލާ ޙަދީޘް ކުރައްވާފައިވޭ. ކީރިތި ރަސޫލާއަކީ އަހަރެމެންގެ އެންމެ ފަހުގެ ރަސޫލާ ދޯ؟ އިންސާނުން ތެރެއިން އެންމެ މާތް ބޭކަލަކީ ކީރިތި ރަސޫލާ. ރަސޫލާ ޚާއްޞަކޮށް ބަސް ވޭނީ ޚާއްޞަ ބަސްފުޅުތަކުން. އެގޮތުން ރަސޫލާ ޚާއްޞަ ބަސްފުޅުތައް މިސް މި ކިޔާލަދިނީ ދެންމެ. ސާފުވެއްޖެތަ ތިކުދިންނަށް؟ ސާފުވެއްޖެ ދޯ؟ މިހާ ހިސާބުން ތިކުދިންނަށް މި ހަފްތާގެ ފިލާ އޮޅުންފިލާދޭ މި ނިމުނީ. ދެން އޮތީ ކުޑަކުޑަ ގޭމެއް ކުޅެލުން. ކޮބާ؟ ތިކުދިން ތައްޔާރުތަ ގޭމަށް؟ މިސް ފިލާވަޅު ކިޔާލަދިންއިރު ކަނުލާ އަޑުއެހި ކުދިން މި ގޭމް ކުޅެލަން ވަރަށް ފަސޭހަވެގެންދާނެ. ކޮބާ ތައްޔާރުތަ؟ ތައްޔާރު ދޯ؟ ތައްޔާރިއްޔާ މިސް ތިކުދިންނަށް ބުނެލަދޭނަ މި ގޭމުގަ ތިކުދިން ކަންތައް ކުރަންވީ ގޮތް. ތިކުދިން މި ޖެހެނީ މިސް ދީފަ މީނަ ފަސް ބަސް ކޮންމެ ބަހަކަށް ޖުމްލައެއް ހަދާލަން. ކޮބާ ތައްޔާރުތަ؟ ތައްޔާރު ދޯ؟ ފުރަތަމަ ބަހަކަށް މީނީ ބަސް ވަޙީ ކުރެއްވުން. ކޮބާ ބަސް ވަޙީ ކުރެއްވުން މިސް ކިޔާލަދިނީ؟ ކީރިތި ރަސޫލާ ނިސްބަތްކޮށްތަ ނޫނީ މާތް ﷲ ޒާތުފުޅަށް ނިސްބަތްކޮށްތަ؟ ވަރަށް ރަނގަޅު. މާތް ﷲ ޒާތުފުޅަށް ނިސްބަތްކޮށް ބޭނުންކުރާނީ ބަސް ވަޙީ ކުރެއްވުން ދޯ؟ މާތް ﷲ ބަސް ވަޙީ ކުރައްވާފައިވޭ މިފަދައިން ދޯ؟ ވަރަށް ރަނގަޅު. ކޮބާ؟ ދެން އޮތް ބަހަށް ތިކުދިން ވާނީ އިނގޭ ޖުމްލައެއް ހަދާލަން. ވަޑައިގަތުން. ކޮބާ ފުރަތަމަ ޖުމްލަ ހެދުމުގެ ކުރިން ތިކުދިން ބުނެލަދީބަ މިސްއަށް. މީ ކޮން ދަރަޖައަކަށް ދާނީ ވަޑައިގަތުން؟ އެންމެ މާތް ގޮތްތަ؟ ނޫނީ މާތް ގޮތްތަ؟ ތިކުދިން ހާދަ މޮޅޭ. އެންމެ މާތް ގޮތް. ވަރަށް ރަނގަޅު. ކޮބާ ތިކުދިން ވަޑައިގަތުމަށް ޖުމްލައެއް ހަދާލަދީބަ. ކޮބާ؟ ވަރަށް ތަފާތު ޖުމްލަތަކެއް މި އިވެނީ. ރައީސް ވަޑައިގަތުން އޮތީ މިއަދު ހަވީރު 4 ޖަހާއިރު. ވަރަށް ރަނގަޅު. ދެން ހިނގާ ދެން އޮތް ބަހަށް ބަލާލަމާ. ބުނުއްވުން. ކޮބާ ބުނުއްވުން ދާނީ ކޮން ދަރަޖައަކަށް؟ އާދައިގެ ގޮތްތަ މީ؟ އާދައިގެ ގޮތެއް ނޫން ދޯ؟ ކޮބާ؟ ކޮން ކުއްޖެއްތަ މިސްއަށް ބުނެލަދޭނީ ބުނުއްވުމުގެ އާދައިގެ ގޮތަކީ؟ ބުނުން. ހާދަ މޮޅޭ. ބުނުއްވުން މީ މާތް ގޮތް ދޯ؟ ކޮބާ؟ ޖުމްލަ ހަދާލަދީބަ. މުދައްރިސް ބުނުއްވީ މާދަމާ ކްލާހަށް އަންނައިރު ފަންސޫރެއް ގެންނާށޭ ދޯ؟ ވަރަށް ރަނގަޅު. މާތްގޮތް އަހަރެމެން ބޭނުންކުރަނީ ތަފާތު މަގާމުގަ ތިބޭ މީހުންނަށް އިޙްތިރާމް ކުރުމުގެ ގޮތުން އަހަރެމެން ބޭނުންކުރަނީ މާތްގޮތް ދޯ؟ ދެން އޮތް ބަހަށް ބަލާލަމާ ހިނގާ. ކެއުން. ކެއުން މީ އެންމެ މާތް ގޮތްތަ؟ ކެއުން މީ އާދައިގެ ގޮތް ދޯ؟ އާދައިގެ ގޮތް މިސް ބުނީ ބޭނުންކުރާނީ އަމިއްލަ ނަފްސަށް މުޚާޠަބްކޮށް ވާހަކަ ދައްކާއިރު އަދި ގާތް އެކުވެރިންނަށް. ކޮބާ ތިކުދިން ޖުމްލަ ހަދާލަބަ ކެއުމަށް. މިއަދުގެ ކެއުން އަހަރެންނަށް ވަރަށް މީރޭ ދޯ؟ ވަރަށް ރަނގަޅު. މިއޮތީ އެންމެ ފަހު ބަސް، ޙަދީޘް ކުރެއްވުން. ކޮބާ ޙަދީޘް ކުރެއްވުން ބޭނުންކުރާނީ؟ ކީރިތި ރަސޫލާ ނިސްބަތްކޮށް ދޯ؟ ކީރިތި ރަސޫލާ ޙަދީޘް ކުރައްވާފައިވޭ. ވަރަށް ރަނގަޅު. ކޮބާ ތިކުދިން ސާފުވެއްޖެތަ؟ މިހާރު ތިކުދިން އިނގޭނެ ދޯ ބަހެއް ފެނުނީމަ މީ ކޮން ދަރަޖާގެ ބަހެއްކަން؟ އިނގޭނެތަ ތިކުދިންނަށް؟ އިނގޭނެ ދޯ؟ ވަރަށް ރަނގަޅު. ދުވަހުގެ މަސައްކަތަށް ދިއުމުގެ ކުރިން ހިނގާ ހުރިހާ ކުދިން މި ހަފްތާގެ ސަކްސެސް ކްރައިޓޭރިއާ ހަނދާން އާކޮށްލަމާ. އަހަރެމެން މިއަދު ކާމިޔާބުވާނީ ދިވެހި ބަހުގެ ދަރަޖަތައް ވަކިކޮށް ލިޔުމުން، ދިވެހި ބަހުގެ ދަރަޖަތައް ބޭނުންކޮށްގެން ތާވަލް ފުރިހަމަކުރުމުން. ތިކުދިންގެ މި މަސައްކަތްތައް ކޮށްލީމަ ތިކުދިން މިއަދު ކާމިޔާބުވެގެން ދާނެ. މި ހަފްތާ މިއޮތީ ތިކުދިންނަށް ދެ މަސައްކަތެއް ކޮށްލަން. އެގޮތުން ފުރަތަމަ މަސައްކަތުގަ މި އިންނަނީ ފުރަތަމަ ވާހަކައެއް. އެގޮތުން މިސް މަސައްކަތް ކުރަންވީ ގޮތް ބުނެލަދޭނެ މި ވާހަކަ ތިކުދިންނަށް ކިޔާލަދީފަ. ކޮބާ ހުރިހާ ކުދިން ވާހަކަ އަޑުއަހަން ތައްޔާރުތަ؟ ތައްޔާރު ދޯ؟ މި ވާހަކައެއް މި ކިޔަނީ މުޙައްމަދު ތަކުރުފާނު ދޫނި ހިއްޕެވުން. އިރުވައި މޫސުމުގެ ހިތްގައިމު ހަވީރެކޭ. އާދައިގެ މަތިން މުޙައްމަދު ތަކުރުފާނު ދޫނި ހިއްޕަވަން ވަޑައިގަތީ އުތީމުގެ ހިތްގައިމު ރީތި ތުނޑިއަށޭ. ތުނޑިމަތީގަ އެކި ވައްތަރު ވައްތަރުގެ މޫސުމީ ދޫނިތައް ތިއްބޭ. ބޮނޑަނަޔާ، ފިނދަނާ، ރަތަފަޔާ، ތޭރަވާ، ދުސުންމާއި، ބުޑިތުނބާ، އިލޮޅިތައް އެކި ދިމާ ދިމާއިން އުދުހި އުދުހިފާ ވެލިގަނޑުގަ ބޮސްދީ ދީފާ އުޅޭ. މުޙައްމަދު ތަކުރުފާނު ދޫނި ހިއްޕަވަން މަޅިފަތި ވަޅުލެއްވިއޭ. އެއަށްފަހު ދުރުދުރުން ވަޑައިގެން ދޫނިތައް މަޅިފަތީގަ ޖައްސަވަން މަޅިފަތި އޮތް ދިމާ ދޫނިތައް ލައްވަމުން ލައްވަމުން ވަޑައިގެންނެވިއޭ. ކުއްލިއަކަށް މަޅިފަތީގަ ބޮނޑަނައެއް ޖެހުނޭ. އެސޮރު މަޅިފަތި ނެންގެވުމަށްފަހު އެސޮރަށް ވިދާޅުވިއޭ، ކަލޯ ބޮނޑަނާ، އެކުވެރިންނާއެކު އުޅެން ކަލޭ ދޭ. އަދިވެސް ކަލޯ ހިފާނަން. މިހެން ވިދާޅުވެފަ އެސޮރު ދޫކޮށްލެއްވިއޭ. މިގޮތުގަ ތަކުރާރުކޮށް އެއްދޫންޏެއް އެތައް ފަހަރަކު ހިއްޕަވާ ދޫކުރައްވާ މިނިވަން ކުރެއްވުމަކީ މުޙައްމަދު ތަކުރުފާނުގެ ކޮންމެ ދުވަހެއްގެވެސް އާދައެއްކަމުގައި ވިއޭ. މިސް މިހާރު މިވަނީ ތިކުދިންނަށް މަސައްކަތް އެކެއް ކުރަންވީ ގޮތް ބުނެލަދޭންވީ. ތިކުދިން ދެން އަޑުއަހާލީ މިނަ ވާހަކައެއް ދޯ؟ ތިކުދިން މިޖެހެނީ އެ ވާހަކަ އަދި އެއްފަހަރު ތިކުދިން އަމިއްލައަށް ކިޔާލަން. އެއަށްފަހު ތިކުދިން މިޖެހެނީ މި ވާހަކަ ކިޔުމަށްފަހު ތިކުދިން ސްކްރީނު އެބަ ފެނޭތަ ކޮލަމް 1 އަދި ކޮލަމް 2 ތާވަލްއެއް އެބަ ފެނޭ ދޯ؟ ތިކުދިން މިޖެހެނީ މި ތާވަލް ތިކުދިންގެ ދިވެހި ކުޑަފޮތަށް ފުރަތަމަ ނަގާލަން. އެއަށްފަހު ތިކުދިން މިޖެހެނީ މި ވާހަކަ ކިޔުމަށްފަހު މި ތާވަލް ކޮލަމް 1 އަދި ކޮލަމް 2 ފުރިހަމަ ކުރަން. ކޮލަމް 1ގަ މިޖެހެނީ މުޙައްމަދު ތަކުރުފާނަށް ނިސްބަތްވާ ލަފްޒުތައް ނޯޓުކޮށްލަން. އަދި ކޮލަމް 2ގަ މިޖެހެނީ އާދައިގެ ގޮތަށް ބޭނުންކޮށްފަހުރި ލަފްޒުތައް ނޯޓުކޮށްލަން. މިސް މި ހަފްތާ ތިކުދިންނަށް މި ނަގާލަދިނީ ދިވެހި ބަހުގެ ދަރަޖަތައް. އެގޮތުން މިސް ތިކުދިންނަށް ކިޔާލަދިން ދިވެހި ބަހުގެ ދަރަޖަތައް ބެހިގެންވާ ބައިތައް. އެންމެ މާތްގޮތް، މާތްގޮތް އަދި އާދައިގެ ގޮތް ދޯ؟ އެގޮތުން މުޙައްމަދު ތަކުރުފާނަށް ނިސްބަތްކޮށް ވާހަކަ ދައްކާނީ ކޮން ދަރަޖައަކަށް؟ އެންމެ މާތް ދަރަޖަ. އެގޮތުން ތިކުދިން މި އަޑުއަހާލި ވާހަކައިން އެންމެ މާތްކޮށް މުޙައްމަދު ތަކުރުފާނަށް ނިސްބަތްވާ ލަފްޒުތައް މިޖެހެނީ ކޮލަމް 1ގަ ލިޔެލަން. އިނގޭ؟ ސާފުވެއްޖެތަ؟ ކޮލަމް 2ގަ މިޖެހެނީ އާދައިގެ ގޮތަށް ބޭނުންކޮށްފަހުރި ލަފްޒުތައް ލިޔެލަން. ދެން ހިނގާ ދުވަހުގެ ދެވަނަ މަސައްކަތަށް ބަލާލަމާ. ދެވަނަ މަސައްކަތެއް ގޮތުގަ މިއޮތީ ތާވަލް ފުރިހަމަ ކޮށްލަން މިޖެހެނީ. ތިކުދިން ފުރަތަމަ މި ތާވަލް ތިކުދިންގެ ދިވެހި ކުޑަފޮތަށް ނަގާލާނެ އިނގޭ. ތިކުދިން ދިވެހި ކުޑަފޮތަށް މި ތާވަލް ނަގާއިރު ތިކުދިން ސުރުހީއަކަށް ލިޔާނީ ދިވެހި ބަހުގެ ދަރަޖަ. އެއަށްފަހު މި ތާވަލް ނަގާނެ އިނގޭ. މި ތާވަލްގެ މިއޮތީ މިސް ތިކުދިންނަށް މިއަދު ކިޔާލަދިން ތިން ދަރަޖަ. އާދައިގެ ގޮތް، މާތް ގޮތް، އެންމެ މާތް ގޮތް. މިހާރު ތިކުދިން މި ތާވަލް އެބަ ފެނޭ ދޯ ހުސް ގޮޅިތަކެއް. ތިކުދިން ކުރަންޖެހޭ ކަމަކީ މި ހުސް ގޮޅިތައް ފުރިހަމަ ކޮށްލަން މިޖެހެނީ. އެގޮތުން މިސާލަކަށް މިސް މިއޮތީ އާދައިގެ ގޮތަށް ދުފުން، މާތް ގޮތް ދުއްސެވުން. ތިކުދިން ޖެހޭނީ ދުފުމުގެ އެންމެ މާތް ގޮތް ލިޔެލަން. އެގޮތުން މިފަހަރު މިއޮތީ އާދައިގެ ގޮތް ނުލިޔެ، މާތްގޮތް ރޮއިލެއްވުން، އެންމެ މާތްގޮތް ކީރިތި ކުރެއްވުން. ތިކުދިން ފުރިހަމަ ކުރަންޖެހޭ ބަޔަކީ އާދައިގެ ގޮތް ދޯ؟ ދެން މިއޮތީ އާދައިގެ ގޮތަށް ބުޔުން. ދެން އެންމެ މާތްގޮތް މިއޮތީ ހުސްކޮޅި. ތިކުދިން ޖެހެނީ މި ބާ ފުރިހަމަ ކޮށްލަން. އެންމެ މާތް ގޮތަށް މިއޮތީ ހިއްޕެވުން. ދެން މިއޮތީ އެންމެ ފަހު ބަހަކަށް އާދައިގެ ގޮތް ނިދުން. ތިކުދިން މި ޖެހެނީ ނިދުމުގެ އެންމެ މާތް ގޮތް ބުނަން، އަދި ނިދުމުގެ އެންމެ މާތް ގޮތް ބުނަން. ސާފުވެއްޖެތަ؟ ސާފުވެއްޖެ ދޯ؟ މިސް މިހާރު މިވަނީ ތިކުދިންނަށް ބުނެދޭންވެގެން މަސައްކަތް ކުރަންވީ ގޮތް. މިސް މި ހަފްތާ ތިކުދިންނަށް މި ހަވާލުކޮށްލީ ދެ މަސައްކަތެއް. އެގޮތުން ތިކުދިން ކޮންމެ މަސައްކަތެއް ވެސް ކުރާނީ ތިކުދިންގެ ދިވެހި ކުޑަފޮތަށް އެ މަސައްކަތެއް ނެގުމަށްފަހު. ދެން ތިކުދިން މަސައްކަތް ނިންމާލާފަ ތިކުދިން މިސްގެ ވައިބަ ނަންބަރަށް ވައިބަ ކޮށްލާނެ. ހުރިހާ ކުދިންވެސް ވައިބަ ކޮށްލާއިރު ކުއްޖާގެ ނަމާ ކުލާހާ ލިޔެލާފަ ވައިބަ ކޮށްލަން ހަނދާން ބަހައްޓާތި. އޭރުން މިސްއަށް އެނގޭނީ އެއީ ކޮން ކުއްޖެއްކަން. އަދި މަސައްކަތް ކުރަމުން ދާއިރު ކިޔަން އިނގޭނެހެން ރީތިކޮށް ސާފުކޮށް މަސައްކަތް ނިމުމަށް ހުރިހާ ކުދިންވެސް ވާނެ ސަމާލުކަން ދޭން. އަދި މަސައްކަތް ނިމުމަށްފަހު ފޮޓޯ ނަގާ ފޮނުވާއިރު އެ ފޮޓޯއިން އެ މަސައްކަތް ރީތިކޮށް ސާފު ވާނެހެން ފޮޓޯ ނަގާ ފޮނުވާލަން ވާނެ. އިނގޭ؟ މިސް އުއްމީދު ކުރަނީ ހުރިހާ ކުދިންނަށްވެސް މި ހަފްތާގެ ފިލާވަޅު އޮޅުންފިލާގެން ދިޔަ ކަމަށް، އަދި މި ހަފްތާގެ މަސައްކަތްވެސް ކުރަންވީ ގޮތް ހުރިހާ ކުދިންނަށްވެސް އިނގިގެން ދިޔަ ކަމަށް. އަންނަ ހަފްތާވެސް އާ ފިލާވަޅެއް ތިކުދިންނާ ބައްދަލުވެލާނެ ކަމުގެ އުއްމީދުގަ ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. DPS ޓެލެކްލާސް.